హాయ్ అందరికీ నమస్కారం అండి. గుడ్ మార్నింగ్ టు ఎవ్రీవన్. మీరు ఎవరైనా కానీ ఎల్ఐసి పాలసీ చేయాలనుకున్నా కూడా, మీకు ఎల్ఐసి పట్ల ఇంట్రెస్ట్, ఎల్ఐసి పట్ల తెలుసుకోవాలనుకుంటే గాన ఒకసారి మాకు కాంటాక్ట్ అవ్వండి. దాని గురించి నేను ప్రతి ఒక్కటి వివరంగా చెప్తాను. ఓకేనా అండి? మీరు ఒక జీవితంలో కొద్దిగా సేవింగ్ చేసుకోవాలనుకుంటున్నారు, మనం లైఫ్కి కొద్దిగా సెక్యూరిటీ కావాలి. పిల్లలకు కానీ, పెద్దవాళ్ళకి కానీ, ఏజ్డ్ వాళ్ళకి కానీ, ఎడ్యుకేటెడ్ వాళ్ళకి కానీ, పిల్లలకు మనకి ఫ్యూచర్లో ఎడ్యుకేషన్ అందించడానికి కొద్దిగా మంచి డబ్బులు అప్పట్లో సేవ్ చేసుకొని రిటర్న్స్ ఇవ్వాలనుకున్నా కానీ, కొద్దిగా మీరు ఈ పాలసీలన్నీ కొద్దిగా తెలుసుకోవాలనుకుంటే మాకు కాంటాక్ట్ అవ్వండి. ప్రతి ఒక్క పాలసీ గురించి నేను క్షుణ్ణంగా మేము వివరిస్తాను. ఓకే, మీకు ఏ పాలసీ గురించి అయినా, మీరు ఎంతెంత సేవ్ చేసుకోవాలనుకుంటున్నారు, మీరు ఎంతెంత పెట్టుబడి పెట్టాలనుకుంటున్నారు, దాని గురించి అంతా నేను వివరంగా వివరిస్తానండి. మీకు దయచేసి ఒక్కొక్క పాలసీ తీసుకొని మీ లైఫ్కి సెక్యూరిటీ, కొద్దిగా సేవింగ్స్, ఫ్యూచర్లో కొద్దిగా మంచి డబ్బులు రిటర్న్స్ రావాలంటే మాకు కాంటాక్ట్ చేయండి. మా కాంటాక్ట్ నెంబర్స్ ఇందులోనే ఉన్నాయి. థ్యాంక్ యూ ఫర్ ఎవ్రీవన్.